550 కేడీ ఫ్రెండ్స్. ఇండియా డబ్బులు ఎంత ఉంటుందో. హలో ఫ్రెండ్స్, నేను మా మామ షరక్కి పోతున్నాం పని మీద. అది ఎలక్ట్రిక్ సైకిల్ డ్యామేజ్ ఉంటే చేపించడానికి పోతున్నాం. చూడండి అది కూడా ఎట్లా ఉంటుందో. ఎలక్ట్రిక్ సైకిల్కి టైర్ పోయింది. టైర్ మార్చడానికి పోతున్నాము షరక్లో షాపు. చూపిస్తాను మీకు ఎంత అవుతుంది, మీ ఖర్చు చూపిస్తాను. डब्बर का डालता है तो नहीं चलता है, ये डब्बर है फ्रंट का। అంత సైకిల్ మార్కెట్ అండి ఇది. చూడండి ఇక్కడికి వచ్చినాము. ఎలక్ట్రిక్ సైకిల్ రిపేర్ చేస్తూ ఉంటారు వీళ్ళు. స్కూటర్ చూడండి. కిतना भैया? सब मियाँ खमसीन बोले तो 550 కేడీ ఫ్రెండ్స్. ఇండియా డబ్బులు ఎంత ఉంటుందో కామెంట్ చేయండి ఫ్రెండ్. అన్ని ఎలక్ట్రిక్ స్కూటర్లు ఇవన్నీ చూడండి. ఈ స్కూటర్ చూడండి ఎంత బాగున్నదో. ఎలక్ట్రిక్ స్కూటర్ చూడండి. సైకిల్ దీని మీదే ప్రైజ్ ఉన్నది. ఈ సైకిల్ వచ్చి 70 కేడీ అండి. 70 కేడీ చూడండి సైకిల్. చూడండి ఇదంతా వచ్చి మార్కెట్ అండి, సైకిల్ మార్కెట్ షరక్లో. వైట్ ఎలక్ట్రానిక్ సైకిల్, మళ్ళీ వచ్చి మామూలు సైకిళ్ళు మొత్తం రిపేర్స్ అన్నీ ఇదే చేస్తారండి. ఈ ముందర కనిపిస్తూ ఉండేది ఆస్మా మాల్. ఇది బిల్డింగ్, వైట్ బిల్డింగ్.